어머니 순빗소리, 이어도 사나, 이어도 사나, 이어도 사나, 어머니 순빗소리 죽어서 이어도록 하겠다는 한 맺힌 소리에 파랑도에서 떠도는 아버지가 고개를 든다. 이어도의 시추대가 올라올 때 아버지를 만난 듯 반가웠는데 시재만은 시입에 금방 몸소리 친다. 하지만 이어도가 물밖으로 나온 것은 어머니의 힘, 올라와야 한다. 물 위로 올라와. 수천만 년 물에 잠긴 소름을 씻고 하늘을 보며 살아나야 한다. 이어도 사나, 이어도 사나, 이어도 사나, 와, 정말 용감, 진짜, 와우, 이거는 이어도는 말이야. 네, 너 소원이 없어. 괜찮아요.